가서 처방받았는데 약국에서 약이 품절이래. 대체 조제하면 되잖아. 대체 조제? 그게 뭐야? 성분은 같은데 회사만 다른 약으로 조제하는 거야. 성분이 같으면 효과도 같으니까. 를 소개합니다. 근로복지공단과 전문가와 함께 믿고 맡길 수 있습니다. 사장님이실까요? 나라에서 지원금이 3년간 나오고 이기 때문에 통행이 안 되고 있으니까요. 미리 다른 도로로 우회하시는 편을 좋겠습니다. 이 사고 지점 뒤로 대관령 나들목에서 진보단대로까지 약 3km가량 정체가 상당히 심한 상태입니다. 창녕에서 일산 쪽으로 장문가대역 진입로 1차로에서 화물차 관련한 사고가 났고요. 이 사고 때문에 뒤쪽으로 1km가량 정체되고 있습니다. 경부고속도로 부산 쪽으로도 남사 진입 지점 살펴서 이동하시기 바랍니다. 서신안 단선도로 중에서는 강변북로 구리 쪽 원효대교부터 동작대교까지 정체고요. 반대 일산 쪽으로 한남대교에서 마포대교, 또 서강대교에서 양화대교까지 밀리고 있습니다. 한편 오늘 오후 3시 집회 중으로 한남대로 서울역 쪽으로 서울역 12번 출구 앞쪽 하위 3개 차로가 부분 통제되고 있으니까요. 좀 참고하시기 바랍니다. TBS 정보센터였습니다. 안녕하세요. 전인권입니다. 네, 제1부의 한국인 라디오 지루. 오늘 결혼 14주년입니다. 강선미 씨입니다. 인류대표 잘하는 파주시민 파이팅! 스포츠시민이시군요. 육산민입니다. 버리면 안 된다가 정답입니다. 주위에서 버려야 될 것들 참 많아요. 잘 지키면 좋을 듯 합니다. 허리케인 라디오 파이팅! 금산택 퀴즈 저희 세 분 추첨했어요. 대창선생님 2286 6322 세 분께 작은 선물 보내드리도록 하겠습니다. 잠시 후 이제 3부 오늘 화요일 날 뭐 하는 날인지 알죠? 대신 환해지는 남자 최국씨 출연합니다. 오늘 주제 미리 좀 알려드릴게요. 여러분 문자 있다가 지난주에 친구처럼 매일 나오는 게 아니잖아. 아껴둬야지. 오늘 같이 자 오늘 문자 주제 이겁니다. 내 나이가 어때서 나이가 든다는 게 화가 나. 너무 문자를 많이 보내주셨습니다. 자, 지금부터 소개를 해주시도록 하겠습니다. 자, 0982. 자, 준비돼. 문자가 아까 왔거든. 네네. 없잖아. 문자가 안 오면 열려고 공부하는데. 어떻게 하려고 그래? 네? 지금 당연히 하는 거고. 어떤 문자? 거의 성대로. 진짜 문자 좀 많이 보내주세요. 성산대교에서 차량거리 좁혀집니다. 성산대교 앞뒤 4차로에서도 공사는 마무리되면서 조금씩 속도 회복되고 있고요. 반대 하남 쪽으로는 광화대교에서 월드컵대교, 여의 하루나들목에서 한강대교, 또 반포대교에서 청담대교 사이로 정체입니다. 강변북로 일산으로도 성수대교에서 성산대교까지 갈라서 합니다. 이 구간 40분 정도 감안하셔야겠고요. 반대 구리 쪽으로는 가양대교 일대와 원효대교에서 청담대교 사이로도 속도 떨어집니다. 동부간선도로 의정부 방면 정체도 길어졌습니다. 중랑교부터 속도 떨어지면서 상계교까지 쭉 밀리고요. 내부순환로는 홍치문 터널에서 양방향 모두 천천히 이동하고 있습니다. 한편 서울역 12번 출구 앞에서는 3시부터 집회가 있었습니다. 지금은 행진을 하고 있는데 전쟁 됐어요. 해요? 할게요. 해.
어떻게 연계는 안 가네요. 그 거짓말인데 지금 연계 나야 되는데. 지금 왜냐면 저게 이제 사실이 고온 상태가 돼야 연소 같은 거 보고 지금 상황 날 타고 있는데 네. 지금 상태에서 넣을 수 있어요? 넣을 수는 있는데 안 넣는 게 좋죠. 안 넣는 게 좋다는 거지. 이제 지금 저게 이제 가스가 주로 타는 거거든요. 예. 가스가 타면은 이제 녹화가 되는 거예요. 녹화